ఫ్రెండ్స్, వెల్కమ్ టు విజే ఫుడ్స్. ఈరోజు రెసిపీ క్యారెట్ చట్నీ. ఎలా చేయాలో ఇప్పుడు చేసి చూపిస్తాను ఫ్రెండ్స్. ముందుగా స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకున్నాను ఫ్రెండ్స్. దీనిలో 2 స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ కొద్దిగా హీట్ అయింది ఫ్రెండ్స్. ఇందులో ఇలా చిన్నగా కట్ చేసుకున్న క్యారెట్ పీసెస్, ఒక 5 పచ్చిమిర్చి వేసుకొని బాగా మగ్గనివ్వాలి. సరే, ఆయిల్ అంతా పట్టేలా మిక్స్ చేసి మూత పెట్టుకొని 5 మినిట్స్ మగ్గనివ్వాలి ఫ్రెండ్స్. వీటిని తర్వాత మూత తీసి మగ్గిందో లేదో చెక్ చేసుకోవాలి ఫ్రెండ్స్. క్యారెట్ పూర్తిగా మగ్గిపోయింది ఫ్రెండ్స్. స్టవ్ ఆఫ్ చేసేసుకుంటున్నాను. ముందుగా వేపుకున్న క్యారెట్, పచ్చిమిర్చి చల్లారిన తర్వాత మిక్సీ జార్లో యాడ్ చేసుకుంటున్నాను ఫ్రెండ్స్. అలాగే కొద్దిగా బెల్లం, చింతపండు, కొద్దిగా వాటర్, రాక్ సాల్ట్ యాడ్ చేసుకొని టేస్ట్కి సరిపడా రాక్ సాల్ట్ యాడ్ చేసుకుంటున్నాను ఫ్రెండ్స్. మిక్సీ పట్టేసుకోవాలి. దీన్ని మిక్సీ పట్టేసుకున్నాను ఫ్రెండ్స్. ఇప్పుడు అదే కడాయిలో కొద్దిగా ఆయిల్ వేసుకోవాలి. తాలింపు కోసం 5 వెల్లుల్లి రెబ్బలు, ఆవాలు, మినప్పప్పు, జీలకర్ర, కరివేపాకు తీసుకున్నాను ఫ్రెండ్స్. వేపుకోవాలి. పోపు రెడీ అయిపోయింది ఫ్రెండ్స్. పోపు బాగా వేగింది కదా ఫ్రెండ్స్. దీంట్లో ముందుగా మిక్సీ పట్టుకున్న క్యారెట్ పేస్ట్ వేసి బాగా మిక్స్ చేసుకోవాలి.
క్యారెట్ చట్నీ రెడీ అయిపోయింది ఫ్రెండ్స్. స్టవ్ ఆఫ్ చేసేసుకున్నాను. టేస్టీ అండ్ హెల్దీ క్యారెట్ చట్నీ రెడీ అయిపోయింది ఫ్రెండ్స్. దోశ ఇడ్లీలోకి చాలా బాగుంటుంది. మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే విజయ్ ఫుడ్స్ ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.